వచ్చినట్లయితే నీ జీవితంలో కూడా ఒకరోజు నువ్వు చేసిన ప్రార్థనలకు ప్రతిఫలము వస్తుంది. నువ్వు కార్చిన కన్నీటికి ఖచ్చితమైనటువంటి జవాబు దేవుడు ఇస్తాడు. అప్పుడు మీరు అనొచ్చు, బ్రదర్ దావీదు కాబట్టి, దావీదు జీవితంలో దావీదు కాబట్టి ఏ వీధు ఇక్కడ చెప్పండి, దావీదు కాబట్టి జవాబు వచ్చింది. నేను దావీదును కాదు కదా బ్రదరు. అయితే ఒక విషయం చెప్పనివ్వండి, దావీదు కాబట్టి దావీదు జవాబు వచ్చింది అంటున్నావు, నువ్వేమో నేను దావీదును కాదంటున్నావు. ఒక మాట చెప్పమంటావా? నువ్వు దావీదువో దావీదు కాదో అది పక్కన పెట్టు, దావీదు సేవించే దేవుణ్ణే నువ్వు సేవిస్తున్నావు. ఇది వాస్తవం. ఏ దేవుణ్ణైతే దావీదు నమ్మాడో అదే దేవుణ్ణి ఈరోజు నువ్వు నేను నమ్ముతున్నావు. నువ్వు దేవుణ్ణి నమ్మినట్లయితే దేవుని మహిమను చూస్తావు.